난 아무것도 들리지 않아 Breathe 준지 몇 번 적혀 있어 마이크? 8번. 한번 불러보세요. 깜짝 놀라 일단 불러봐요. 몇 번 적혀 있어요 규빈이 형은? 6번 6번 그리고 태엽이 형 거 몇 번 적혀 있어요? 5번? 태엽이 형이랑 용수랑 마이크 같이 쓰면 되고 그러면 다 돌아가나? 그리고 규빈이 형이랑 성호 형이랑 같이 쓰면 되겠다. 네. 그리고 쫀지 거 한번 다시 말해줘 몇 번인지. 8번. 8번? 자 마지막으로 체크하고 해볼게요. Maybe I could be dangerous. 내가 너의 treasure. 대체 뭘 그리 웃어. 지금 난 아무것도 들리지 않아. Breathe. 네 얼굴만 하루 종일 떠올리는 나 자신이 이상해 보여 아무 생각도 나지 않아. 왜 자꾸만 오는 떠올라 너. 거슬려 느낌이 참 대체 내게 뭘 원하는지 baby. 낯선 성격 살도 않지 난 dangerous so dangerous. 네가 뒤에서 날 관찰할 때 고장난 듯 난 표현 못해. 몇 번은 괜찮아? 얘를 AR 키워요 근데 그 마이크가 걔에서만 나오거든? 여기서 듣기에는 괜찮대. 여기도 괜찮아요. 지금 괜찮아. 여기. 왜냐면 멤버들 목소리가 잘 안 들려.